ఒకే రోజు రెండు విషాద వార్తలు. రెండు పసిపిల్లల ప్రాణాలకు సంబంధించినవే. థాయిలాండ్లోని శిశు సంరక్షణ ఆలయంపై ఓ ఉన్మాది బుల్లెట్లు కురిపించి 37 మంది ప్రాణాలు తీశాడు. అదే రోజు మన దేశానికి చెందిన మెడెన్ ఫార్మాస్యూటికల్ సంస్థ ఉత్పత్తి చేసిన మందుల కారణంగా ఆఫ్రికా ఖండ దేశమైన గాంబియాలో 66 మంది చిన్నారుల ప్రాణాలు గాల్లో కలిసిపోయాయి. మారణాయుధంతో పసికూనలపై విరుచుకుపడిన రాక్షసుడికి కేవలం లాభాల కోసం కలుషిత ఉత్పత్తులను మెడిసిన్ అంటూ ముద్రేసి అంటగట్టిన సంస్థ యజమానులకు తేడా ఏం లేదు. కొన్ని ఔషధ సంస్థల టక్కుటమారా విద్యలపైన, వాటి ఉత్పత్తుల గురించి నిపుణులు తరచూ హెచ్చరిస్తూనే ఉన్నారు. కానీ సరైన పర్యవేక్షణ లేకపోవడం, క్వాలిటీ కంట్రోల్ లేక ఫార్మాస్యూటికల్ రంగం విచ్చలవిడితనానికి మరో రూపంగా మారుతోంది. ఇప్పుడు గాంబియా పసిపిల్లల ఉసురు తీసిన మందులకు భారత్లో విక్రయించడానికి అనుమతి లేవని అంటున్నారు. అంటే మన దేశంలో విక్రయానికి పనికిరాని ఉత్పత్తులు గాంబియాకు ఎలా వెళ్లాయి అన్న ప్రశ్నలకు అధికారులు సమాధానం రావటం లేదు. అంతర్జాతీయంగా భారతదేశం పరువు తీసిన ఈ ఉదంతం తర్వాత పాలకులు కఠిన చర్యలకు ఆదేశించాల్సి ఉంది. ఎందుకంటే ఆగ్నేయాసియా, లాటిన్ అమెరికా, ఆఫ్రికా ప్రాంత దేశాల్లో మన ఫార్మా రంగ సంస్థలదే పైచేయిగా కొనసాగుతోంది. అత్యధికంగా మందులు సరఫరా చేస్తూ ఆ రంగం దేశంలో దూసుకుపోతోంది. ఆఖరికి రష్యా, పోలాండ్, బెలారస్ వంటి దేశాల్లోనూ మన ఔషధాలే కనిపిస్తాయి. ప్రపంచవ్యాప్తంగా 3వ వంతు ఫార్మా ఉత్పత్తులు మన దగ్గర నుంచే ఎగుమతి అవుతున్నాయి. ఈ నేపథ్యంలో పటిష్టమైన నియంత్రణ వ్యవస్థ చాలా అవసరం. ఇది మన పాలకులు, ఆపై అధికారులు గుర్తించడం లేదు. పౌష్టికాహార లోపం, వాతావరణ కాలుష్యం, అపరిశుభ్రమైన నీరు, విష ఆహారం లాంటివి ప్రజలను రోగాల బారిన పడేస్తాయి, ప్రాణాలు తీసేస్తూ ఉంటాయి. రోగగ్రస్తులకు అందుబాటులో ఉంటున్న ఔషధాలు జబ్బు తగ్గించడం మాట అటుంచి ప్రాణాలు తీయడం అంటే అంతకన్నా ఘోరమైన నేరం ఉండదు. కానీ చట్టంలో ఉండే లొసుగుల కారణంగా ఈ నేరం మన దేశంలో నిత్యం జరుగుతూనే ఉంది. ఆఫ్రికా దేశాల్లో, ముఖ్యంగా గాంబియాలో సరైన ఔషధ నియంత్రణ వ్యవస్థ లేదని, జవాబుదారీతనం అసలే లేదని కొందరు అంటున్నారు. కానీ మన దగ్గర మటుకు ఏ మేరకు ఉందో గుర్తించాల్సి ఉంది. గురువింద గింజ తన మరకను తాను గుర్తించినట్టు అధికారులు కేవలం అక్కడ సరిగా లేదని వివరణ ఇస్తున్నారు. హర్యానాలోని కుండ్లీలో ఉన్న తమ ఫ్యాక్టరీలో ఉన్నతమైన ప్రమాణాలు పాటిస్తున్నట్టు ప్రపంచ ఆరోగ్య సంస్థ ధృవీకరించిందని గాంబియా విషాదం వెల్లడి కాకముందు మేడెన్ ఔషధ సంస్థ వెబ్సైట్ ఘనంగా చెప్పుకుంది. ప్రస్తుతం దాన్ని తొలగించి హర్యానాలోని ఉన్న మరో ఫ్యాక్టరీకి, హిమాచల్ ప్రదేశ్లో ఉన్న ఫ్యాక్టరీకి ప్రపంచ ఆరోగ్య సంస్థ గుర్తింపు దక్కిందని ఆ సంస్థ గొప్పలు పోతోంది. అంతేకాదు తమకు ఐఎస్ఓ గుర్తింపు కూడా వచ్చిందని ప్రచారం చేసుకుంటోంది. మేడెన్ సంస్థ ఫ్యాక్టరీలు గాను, దాని ఉత్పత్తులను గాని అధికారులు సరైన విధంగా తనిఖీలు చేయలేదని ప్రపంచ ఆరోగ్య సంస్థ చెప్తోంది. మరోవైపు సంస్థ చెప్పుకుంటున్నట్టుగా ఐఎస్ఓ గుర్తింపు పొందిన ఔషధ సంస్థల జాబితాలో మేడెన్లోనే లేదు. అంటే గొప్పలకు తమ సంస్థ పేరుకు ఐఎస్ఓను తగిలించుకున్నట్టు స్పష్టమవుతోంది. మన దేశంలో ఫార్మా కంపెనీలు అఘాయిత్యాలు మామూలు లెవెల్లో ఉండవు. సదరు సంస్థల నుంచి నిషేధిత రసాయనాలు, డ్రగ్స్ తయారీలో ఉపయోగిస్తున్నట్టు పలుమార్లు బయటపడింది. కానీ వాటిపై చర్యలు మాత్రం శూన్యం. ప్రాణప్రదమైన ఔషధ సంస్థలు ఇలా ఇష్టానుసారం ప్రకటించుకుని జనం ప్రాణాలతో చెలగాటమాడుతుంటే అన్ని వ్యవస్థలు గుడ్లప్పగించి చూస్తూ ఉండటం విస్మయం కలిగిస్తోంది. ఈ సంస్థపై గత దశాబ్ద కాలంలో బీహార్, గుజరాత్, కేరళ, జమ్మూ, కశ్మీర్లు ఫిర్యాదులు చేశాయి. కానీ అవన్నీ నాసిరకమైన మందులకు సంబంధించిన ఫిర్యాదులు. ఇప్పుడు గాంబియా పిల్లల ప్రాణాలు తీసిన దగ్గు, జలుబు మందుల్లో అత్యంత ప్రమాదకరమైన డైలిథిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ రసాయనాలు మోతాదు మించి ఉన్నాయని తేల్చారు. ఇవి కిడ్నీలను, ఇతర అంగాలను తీవ్రంగా దెబ్బతీయటంతో పిల్లలు మరణించారని ప్రాథమికంగా నిర్ధారణ అయ్యింది. గ్లిజరిన్ను సాంద్రత బాగా తగ్గించి దగ్గుమందుల్లో వినియోగిస్తున్నారు. గ్లిజరిన్తో పోలిస్తే ఈ రెండు రసాయనాలు చవకగా లభిస్తాయని చాలా మంది వాటి వైపు మొగ్గుతున్నారు. అయితే పెయింట్లు, ఇంకులు తయారీలో వినియోగించే ఈ రసాయనాలు ఏమాత్రం మోతాదు మించినా ప్రాణాంతకమవుతాయి. ఇప్పుడు గాంబియాలో కూడా అదే జరిగింది. మనకు ఔషధ ప్రమాణాల నియంత్రణ సంస్థ CDSCO ఉంది. దేశంలో అనేక చోట్ల కేంద్ర ఔషధ పరీక్షా కేంద్రాలు, CDL సెంటర్లు ఉన్నాయి. రాష్ట్రాల స్థాయిలో ఔషధ తనిఖీ అధికారులున్నారు. దేశం వెలుపలెక్కిపోయే ఔషధాల ప్రమాణాల నిర్ధారణకు సంబంధించి ఎన్నో పటిష్టమైన నియమ నిబంధనలున్నాయి. కానీ మేడెన్ సంస్థ ఈ వ్యవస్థల కళ్లు కప్పగలిగింది. 2020లో జమ్మూ కశ్మీర్లో ఈ దగ్గుమందు 14 మంది ప్రాణాలు తీసినప్పుడు ప్రజారోగ్య రంగ కార్యకర్త దినేష్ కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖకు సవివరమైన ఫిర్యాదు పంపితే దర్యాప్తు చేయటం మాట అటుంచి కనీసం అది అందుకున్నట్టు చెప్పే దిక్కు కూడా లేకపోయిందంటే ఎలాంటి పరిస్థితులున్నాయో అర్థం చేసుకోవచ్చు. మన దేశంలో ఔషధ ప్రమాణాల నిర్ధారణకు, నియంత్రణకు 1940 నాటి డ్రగ్స్ అండ్ కాస్మెటిక్స్ చట్టమే ఆధారం.
2004లో రాన్బాక్సీ సంస్థపై ఆరోపణలు వెల్లువెత్తి ఆ తర్వాత అమెరికా, యూరప్ దేశాల నియంత్రణ సంస్థలు గగ్గోలు పెట్టినప్పుడు ఆనాటి పాలకులు ఇదంతా కుట్రగా తేల్చిపారేశారు తప్ప ఫార్మా రంగ సంస్కరణలకు పూనుకోలేదు. వర్తమాన అవసరాలకు తగ్గట్టు కొత్త చట్టం తీసుకొచ్చే ప్రయత్నం చేయలేదు. ప్రస్తుతం డ్రగ్స్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా గాంబియా మందుల విషయంపై WHOను ఆరా తీసింది. ఆపై మేడెన్ మందులపై దేశవ్యాప్తంగా తనిఖీలకు పూర్తిస్థాయి విచారణకు ఆదేశించింది. మేడెన్కు సంబంధించిన దేశవ్యాప్త యూనిట్లు, కంపెనీ ఆవరణలో తనిఖీలు జరిగాయి. సోనేపట్ యూనిట్లో గాంబియాకు పంపిన దగ్గుమందు టానిక్ల శాంపుళ్లను సేకరించడం జరిగింది. కానీ అవి ఖచ్చితంగా అదే బ్యాచ్కు చెందినవేనా అన్న విషయం ప్రశ్నార్థకంగానే ఉంది. శాంపుళ్లను రీజనల్ డ్రగ్ టెస్టింగ్ ల్యాబ్కు పంపించగా వాటి రిపోర్టులు వచ్చాకే చర్యలుంటాయని అంటుంది యూనియన్ హెల్త్ మినిస్ట్రీ. ఐక్యరాజ్య సమితి నుంచి మేడెన్ తయారు చేసే ప్రమోథజైన్ ఓవరాల్ సొల్యూషన్, కోవెక్స్ మాలిన్ బేబీ కాఫ్ సిరప్, మేక్ ఆఫ్ బేబీ కాఫ్ సిరప్, మ్యాగ్రిప్ ఎన్కోల్డ్ సిరప్లపై హెచ్చరికలు జారీ చేసింది. వీటి వల్ల పిల్లల కిడ్నీలు పాడవుతున్నాయని వివరణ కూడా ఇచ్చింది. ప్రస్తుతానికి ఇవి గాంబియాలో బయటపడ్డాయని, ఇంకా ఎన్ని దేశాల్లో ఇలా జరుగుతుందో తెలుసుకునే ప్రయత్నాలు జరుగుతున్నాయని వివరించింది. ప్రపంచానికి కరోనా వ్యాక్సిన్ అందించిన మన దేశం ఎన్నో ప్రశంసలు అందుకుంది. భారత్ అంటే నమ్మకం, భారత్ అంటే గౌరవం అని పేరు దక్కించుకుంది. వర్ధమాన దేశాలకు చవకగా ఔషధాలు అందిస్తున్న ఖ్యాతిని నిలుపుకోవాలన్నా, ప్రపంచ ఫార్మా రంగంలో పెరుగుతున్న మన వాటా రక్షించుకోవాలన్నా ఔషధ నియంత్రణ వ్యవస్థ ప్రక్షాళనకు తక్షణం పూనుకోవాలి. లేదంటే మన ప్రతిష్ట అడుగంటడం ఖాయం.